ก็ว่าสิเซาเป็นคนขี้ไห้แล้ว แต่ว่ามื้อนี้เหลือใจอีหลี ไปเซเว่น บ่เข้าใจเลยว่าย่างเข้าไปในเซเว่น ตั้งใจว่าสิไปซื้ออิชิตัน แต่ว่าย่างเข้าไปในเซเว่นแล้ว อิชิตันมันเหมิด ใกล้วันที่ 1 แล้ว ก็บ่ฮู้คือกันว่า เขาสิซื้อไปหยังหลายแท้ ก็สิบ่เหลือให้ผู้อื่นน่ะติ คิดว่าเขาสิได้โชคแต่ผู้เดียวติ เฮาก็อยากได้โชคคือเขา แต่ว่าบ่เข้าใจอีหลีว่าเป็นหยังจั่งบ่จ่งไว้กันแน่ ย่างไปโลตัส โลตัสก็เบิด อีกเซเว่นหนึ่งก็เบิดไป หมดสามเซเว่น อิชิตันหมดซุขวด บ่เหลือให้เฮาพอได้ชิงโชคได้ทองนำเขา เฮาก็อยากได้คือกันเด้ เป็นหยังต้องเฮ็ดจั่งซี้นำ ตัวบ่เข้าใจอีหลี อยากได้อิชิตัน เอาฟ้าวมาชิงโชค กินจนปากปูดก็บ่ทันได้ ชิงโชคมาตั้งแต่ทัวร์ไปญี่ปุ่น จนตอนนี้ทองล้านหนึ่งฮอดปอยเซ่ก็บ่ได้นำเขา เหลือใจอีหลี